హలో వీవర్స్, వెల్కమ్ టు విజయస్ మంత్ర ఛానల్. ఈరోజు రెసిపీ మైసూర్ చారు, పప్పు పులుసు అంటారు. చూసారా ఎంతో కలర్ఫుల్గా టేస్టీగా అనిపిస్తుంది కదా. దీని ప్రిపరేషన్ చాలా సింపుల్ అండి. ఇంట్లో మనకి ఏమైనా కూరగాయలు లేవు, ఇమ్మీడియట్గా ఏదైనా చేయాలి అండ్ ఆరోగ్యంగా కూడా ఉండాలి. ముఖ్యంగా వర్షాకాలంలో జలుబు చేస్తుంది, ఫీవర్ వస్తుంది కాబట్టి అలాంటి టైంలో ఇది తింటే మనకి ఇమ్యూనిటీ పెరుగుతుంది. చాలా రోగనిరోధక శక్తిని కూడా మనకి బాగా పెంచుతుందన్నమాట. ఎందుకంటే ఈ చారులో మొత్తం కూడా మనం వైట్ ఆనియన్స్, ఎల్లిపాయలు వేస్తాము, చాలా మంచిది. ఇంకా మనం వేసేది మిరియాలు, ధనియాలు, ఎర్రమిరపకాయలు. సో ప్రొసీజర్లోకి ఒకసారి వెళ్దాము. ఒక స్పూన్ ధనియాలు తీసుకున్నాక ఇంకొక స్పూన్ మిరియాలు తీసుకొని, ఆ తర్వాత 8 నుంచి 6 ఎర్రమిరపకాయలు తీసుకొని మిక్సీ పట్టి ఫైన్ పౌడర్గా చేసుకోవాలి. ఆ తర్వాత దానికి 1 కప్పు కందిపప్పును తీసుకొని శుభ్రంగా 3 సార్లు కడుక్కొని పెట్టుకోవాలి. పెట్టుకున్న కందిపప్పులోకి మనం ముందుగానే మిక్సీ పట్టుకుని ఉన్నాం కదా, ఇప్పుడు ఇందాక ఆ మిక్సీ పట్టిన పొడిని ఈ పప్పులో వేసుకోవాలి. సో ఫైన్గా పట్టేసుకుని ఉన్నాను, ఆ పొడిని నేను తీసుకొని పప్పులో వేసేసుకున్నాను. దీన్ని మనము కుక్కర్లో కనీసం 6 నుంచి 8 విజిల్స్ వరకు రానియండి. చాలా స్మూత్గా పట్టాలన్నమాట. ఆ తర్వాత చిన్న నిమ్మకాయంత చింతపండు నానబెట్టాలి. దీనికి మనం ఇప్పుడు నేను చూపించిన తెల్లపాయలు కావాలి. తర్వాత కడాయి పెట్టుకొని తాలింపు పెట్టుకొని దాంట్లో తెల్లపాయలు పొట్టంతా ఒలిచేసున్నాను, వేసేసుకోండి. ఇవి చక్కగా వేగనియండి. అంటే నేను తీసుకుని చాలా పెద్ద సైజు కాబట్టి కొద్దిగా ఎక్కువసేపే వేగనిస్తున్నాను, లోపల ఉడకాలి కాబట్టి. మీరు ఒకవేళ చిన్నవే తీసుకుంటే ఎక్కువసేపు వేగనియక్కలేదు, కొద్దిగా దోరగా ఎగితే చాలు. తర్వాత కరివేపాకు. దీనికి తాలింపు కూడా ఏమేమి అవసరం లేదు. ఈలోపు మనకు కుక్కర్లో నుంచి వచ్చిన పప్పు చూసారా ఎలా ఉడికిపోయిందో, అండ్ చింతపండు రసం కూడా పెట్టేసున్నాను. ఈ రెండింటిని కలిపి మనము మిక్సీ పట్టుకొని ఫైన్ పేస్ట్గా చేసుకొని పెట్టుకోవాలి. ఈలోపు నాకు తెల్లపాయలు చక్కగా ఎర్రగా దోరగా వేగినాయి. దాంట్లోకి మిక్సీ పట్టిందంతా కూడా నేను వేసేసున్నాను. ఆ తర్వాత ఇంకా వేయాల్సిందల్లా కూడా ఇంగువ, పసుపు, తర్వాత ఇంగు వేస్తున్నాను. తర్వాత నేను పసుపు వేస్తున్నాను. ఆ తర్వాత నేను బెల్లం వేయాలి. చింతపండు వేసిన ప్రతి చోట మనం బెల్లం వేయాలండి, వాయువు ఉండకుండా. ఆ తర్వాత నేను ఇవన్నీ చక్కగా కలిపేసినాక ఉప్పు కూడా వేసుకుంటాను. ఇది మెయిన్గా అండి, దీంట్లో మనం మిరియాలు, ధనియాలు, పసుపు, ఎల్లిపాయలు ఇవే తప్ప ఇంకేమీ లేవు ఇందులో. సో ఇవన్నీ కూడా మనకి రోగనిరోధక శక్తిని పెంచడానికి చాలా ఉపయోగపడతాయి. మనం ఈ వాతావరణ మార్పులను తట్టుకోవడానికి మన శరీరం చాలా రెడీగా ఉంటుందన్నమాట ఇది మనం తినటం వల్ల. అన్నిటికీ మించి జలుబు చేసినప్పుడు కానీ, జ్వరం ఉన్నవాళ్ళు ఇది తింటే త్వరగా నయమైపోతుంది. ఇంకా ఒక ఆప్షన్ ఏంటంటే, మనకి ఇంట్లో కూరగాయలు ఏమీ లేవు, బయట నుంచి కూరగాయలు తెచ్చుకోవడానికి టైం పడుతుంది అని అనుకున్నప్పుడు కూడా ఇది చేసుకోవచ్చు. దీంట్లో ఏ కూరగాయలు అవసరం లేదు. కొత్తిమీర వేస్తున్నాను నేను గార్నిషింగ్ కోసము. మీరు కావాలంటే ఇది స్కిప్ చేయొచ్చు. దీంట్లోకి కావాల్సిన మెయిన్ ఇంగ్రీడియంట్స్ అన్నీ కూడా మనకి ఇంట్లోనే దొరుకుతాయి. తెల్లపాయలు, ఎల్లిపాయలు చక్కగా లావుగా బాగున్నప్పుడు ఇది చేసుకుంటే రుచి చాలా బాగుంటుందండి. ముద్దకి ఒక ఎల్లిపాయ నోట్లో పెట్టుకుంటుంటే అద్భుతంగా ఉంటుంది. గర్భిణీ స్త్రీలు ఇది తీసుకోవడం వల్ల చక్కగా పాలు పడతాయి వాళ్ళకి, పిల్లల కోసము. చూసారా, అలా అన్నీ కలిపేసి ఒక 2-3 ఉడకలు రానిచ్చి నూనెని కొద్దిగా తేలింది అని అనుకున్నప్పుడు ఇంకా కట్టేసుకోవచ్చు స్టవ్. సో మనకి బాగా ఉడుకు కూడా పట్టేసింది. నేను మట్టి కుండలో చేసుకుంటున్నాను, మీరు కావాలంటే స్టీల్ గిన్నెలోనైనా కూడా చేసుకోవచ్చు. టేస్ట్ పెంచుకోవాలనుకున్నప్పుడు మట్టి కుండలు ఒకసారి ట్రై చేయండి. మట్టి కుండ బయట మనకు దొరుకుతుంది, ట్రై చేయండి. సో ఎంతో ఎమ్మీగా ఉండే, ఆరోగ్యానికి ఎంతో మంచి మేలు చేసే పప్పు పులుసు లేదా మైసూర్ చారు అంటారు. ఇది మైసూర్ నుంచి వచ్చిన రెసిపీ అండి. సో మైసూర్ చారు అంటారు సహజంగా. చాలా బాగుంటుంది. దీంట్లో మనం ఇడ్లీ కావాలంటే తినొచ్చండి, బాగుంటుంది. వేడివేడిగా అలా కూడా మనం ఉత్తిగా తినేయచ్చు కూడా, అంత బాగుంటుంది. మీకు కొంచెం ట్యాంగినెస్ కానీ లేకపోతే ఇంకొంచెం స్వీట్నెస్ కావాలంటే చింతపండు లేదా బెల్లాన్ని పెంచుకోవచ్చు. స్పైసీగా కావాలంటే మిరియాలు ఎక్కువగా పెంచుకోండి. మిరపకాయల కన్నా మిరియాలు పెంచుకుంటేనే బాగుంటుంది. సో చూసారు కదా మైసూర్ చారు ఎలా చేయాలో. మీరు కూడా ట్రై చేసి కామెంట్స్లో పెట్టండి. థ్యాంక్స్ ఫర్ వాచింగ్ మై ఛానల్. ఇలాంటి డిఫరెంట్ రెసిపీస్ కోసం అప్పుడప్పుడు నా ఛానల్ చూస్తూ ఉండండి. డోంట్ ఫర్గెట్ అండ్ షేర్.